สุดปลาบปลื้มใจ ล่าสุดทีมงานศรีวิไลบุกตลาดเซโน ไปพ้อของดี ได้ไปเหมาเอาข้าวเอาของ ยายคนหนึ่งดีอกดีใจ หมดหลายแสนเติบ สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อช่วงค่อยค่ำยามแลง อยู่ในเฮือนมันฮ้อนอกจะแตกตุยแล้ว ก็เลยบัดนี้คิดฉลาดแหน่จักหน่อยหนึ่ง อยู่ในเฮือนหมดมื้อแล้วออกมาทางด้านนอกก็แล้วกัน มาอยู่ก้องต้นหมอกต้นไม้ ตอนเว็นๆ สิมันก็สิปล่อยอายออกซิเจนออกมาให้เฮา แต่ว่ากลางคืนกลางค่ำต้นไม้ใหญ่อย่าสู่ไปนอนใกล้เด็ดขาด เพราะมันสิปล่อยอายก๊าซโบนิดออกมา เฮ็ดให้เฮาหายใจขัดข้อง จะฝันร้ายหรือหายใจฝืด ถึงขั้นอาจเสียชีวิตไปได้เนาะ ต้องอยู่ตอนกลางเว็นแบบนี้ มันจึงสิปล่อยอายออกซิเจนให้เฮาได้สูบดมแบบสบายอกสบายใจนั่นเองเนาะ มาติดตามเรื่องราวของชาวบ้านศรีวิไลเนาะ เห็นตั้งแต่อยู่ในรถอยู่ทางฝั่งไทย แล้วก็มิดเงียบไปเลย หายไป จนกระทั่งมาหว่างกี้นี่เห็นพ่อภูลงคลิปสั้นๆ สองสามคลิปเล็ดลอดออกมา เล็ดลอดออกมา ไปบุกตลาดเซโน เมื่อก่อนนั่นตอนน้องมีกระแสใหม่ๆ ก็มีคนทักคนถามว่าธิดาลาวศรีวิไลมาบ่ แต่ว่ามื้อนี้มาลุ้นกันว่ามีคนฮู้จักธิดาลาวหรือบ่ แต่ว่าที่แน่ๆ พ่อภูสร้างความดีอีกแล้ว พ่อๆ แม่ๆ อยู่ทางบ้านอยู่ทางหน้าจอเห็นแล้วก็ดีอกดีใจ คลิปนี้ก็หมู่บ้านศรีวิไลไปกะไปเกือบหมดหมู่บ้านซ้ำเด้ อ้ายมังกร พ่อภู แม่เพิ่ง ปาด ไอ้ ธิดาลาว แล้วน่าจะมีสิทธิ์พีเค แม่เจี๊ยบบ่ แล้วก็มีผู้ชายสองสามคน คันบ่แม่นตาหวัง ก็น่าจะแม่นอีกผู้หนึ่งชื่อว่าจั่งใดเนาะ ตาอีหยังเนาะ คล้ายๆ คือตาหวังนั่นแหละ ผู้นำชุมชนบ่ ท่านผู้ชม FC แฟนคลับ เลาะไปเลาะมาไปเจอแม่ตู้หนึ่งเฒ่าเฒ่าเนาะ คนเฮามันเลือกเกิดบ่ได้ มีลูกมีเต้า บางทีลูกเต้าก็มาหาเงินหาคำอยู่ในหมอกในเมือง ได้อยู่ผู้เดียว สิมีเงินซื้อข้าวซื้อน้ำก็ต้องได้ไปซอกไปหาเอาหมากม่วงสอ บ้านข้อยเอิ้นหมากม่วงสอ อยู่ทางใต้เขาเอิ้นว่าหมากม่วงกอสอ ทางอีสานก็น่าจะเอิ้นว่าหมากม่วงกอสอแหละ เอาเข้าไปใส่ในให้ละกิน ตัดหัวออก ก่อนสิตัดเฮาก็เล็นๆ ก่อนได้ เอามาใส่มือนี่นวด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  บ้านข้อยเอิ้นเล็นเล็นเล็น ให้เนื้อทางในมันแตกอยู่ในเบ้า ตัดหัวออก บีบเอาอันน่ะ บีบเอาอีหยังเกาะ แกนมันออก เอาข้าวเหนียวฮ้อนๆ ยัดเข้าไปในหั่น เอานิ้วโป้งมือนี่เน็กเข้าไปใน เน็กเข้าไปให้มันเข้าเนื้อ โอ้ย ทุกคน แล้วก็เอามากินเป็นคาบข้าวคาบน้ำ พ่อภูศรีวิไลเห็นปุ๊บ คิดพ้อตอนยังน้อยๆ ก็เลยหยุดสิซื้อ กล่องส่ำนี่กล่อง 20,000 กีบ 20,000 กีบก็บ่เท่าใดบาท ท่านผู้ชมเอ้ย บ่ 10 บาทซ้ำบ่ พ่อภูมีตื่มบ่ แม่ตู้นั่นน่ะมีอีกแล้วว่าซั่น เอามาตื่ม จัดหนัก เหมาหมากม่วงกอสอ ช่วยยายคนนี้ ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปชมภาพบรรยากาศ ที่ทีมงานบ้านศรีวิไลไปบุกตลาดเซโน ว่าเป็นบรรยากาศแนวใด ไปชมคลิปนี้แล้วมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย พากันแตกทัพมาแต่ทางใดเนาะนี่เนาะ โอ้ ทีมงานบ้านศรีวิไลบุกตลาดเซโน ตลาดแลงครับพี่น้องครับ นี่ เป็นกี่เนาะมื้อนี้เนาะ เอ้า เจ๊ร้อยสิเอาหยังเนาะกินมื้อนี้ ไม่ยังล่ะ อะไร รถจอดตรงนี้ อ๋อ เจ๊นี่จะไม่อยากถ่ายขนาดโดยถ่ายหุ่นไหม แนวกิน แพงๆ เด้อกล่อง 15,000 โชว์ เอ้ย ฮะ ม่วงสอ ใบโบกได้อยู่บ่ ได้ ได้บ่ ได้ ม่วงกระสอ โอ้ย กล่องเท่าไหร่ เท่าไหร่นะ 20,000 20,000 เอาย่างมา ย่างมา ก็มาพ้อบักม่วงใบโบก เอา กระสอยัดโบกเลย โอ้ย เป็นตะคู่แข่วกันบ่เนี่ย ฮะ เป็นตะคู่แข่วกันบ่เนี่ย มีเท่านี้สิแม่ เอา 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 พอแล้ว เอา มีเท่านี้บ่ ยังอยู่ ใส่ล่ะ มาแม่ มันสุกบ่ล่ะแม่ ฮะ สุกบ่ สุก จังได๋มันคือมาเป็นจังได๋ บ่ได้ความหมาย ฮะ พวกนี้นะ มะม่วงยัดโบก มันโบกได้ ม่วงยัดโบก จับดูได้ไหม ได้ จับขึ้น ใช่ไหม โอ้ กำลังพอดี พอดี เออ พอดีโลด บายบาย โบกพ่อมัน นะทุกคน อันนี้คือภาพบรรยากาศที่มันเกิดขึ้น ทีแรกข้อยก็คิดว่าบ่ทันฮอดเซโน บ่ทันฮอดบ้านธิดาลาวบ่ ว่าซั่นเด้ เพราะว่าเขาเจ้าบ่ถ่าย บ่ค่อยอัปเดตลง เพราะว่ามันหนึ่งมาบ่มีเวลา สองมาพ่อครูศรีวิไลขับรถแด่บ่ บ่มีเวลาตัดต่อ ถ่ายไว้ ถ่ายไว้ ไปฮอดหม่องที่มีอินเทอร์เน็ตง่าย สะดวกสบายแล้วจึงโหลดลงเนาะ แต่ว่าที่ผ่านมาบางครั้งก็เห็นเขาเจ้าเอาลงเป็นรูปเป็นนั่นต่างๆ รูปสั้นๆ มาลง วิดีโอสั้นๆ เฮ็ดให้เฮาหายคิดถึง เฮ็ดให้เฮาฮู้ถึงว่าวินาทีนี้ฮอดไสแล้ว วินาทีนั้น ชั่วโมงนั้นฮอดไสแล้ว ปัจจุบันนี้ก็คือสิแม่นพากันไปเลาะตลาดตะลี หาซื้อข้าวซื้อของ คันว่าบ่ไปกินข้าวอยู่บ้านพ่อแม่น้องธิดาลาว ก็คงจะไปที่อิหยังเกาะ โรงงานน้ำก้อน โรงงานน้ำแข็งของแม่เอื้อยไอ้ เพราะว่าอยู่หั่นมันมีห้อง มันมีหลายห้องให้ไปพักไปเซาเด้ท่านผู้ชมเนาะ มื้อนี้จะพากันพักอยู่หั่นบ่ เพราะว่าโรงงานน้ำก้อนก็น่าจะอยู่ทางสามแยกเซโนแหละ โรงงานน้ำก้อนเนาะ แล้วก็แยกจากสามแยกเซโนไปก็ไปฮอดเฮือนธิดาลาวก็ 7-8 หลักพุ้นท่านผู้ชมเอ้ย 7-8 หลักก็ทางดินแดง ก็ใช้เวลาสิประมาณ 10-20 นาทีนี่แหล้วท่านผู้ชม เกือบ 20 นาทีพุ้นใด๋แหละ อันนี้คืออัปเดตล่าสุด ท่านผู้ชม FC แฟนคลับ ก็ขอให้ทีมงานศรีวิไลมาลาวครั้งนี้ก็ให้เจอแต่ความสุขเนาะ เจอแต่ความสุขโชคดี แล้วก็ให้มันเกิดความภาคภูมิใจในคอนเสิร์ตธิดาลาวที่จะเกิดขึ้นมื้ออื่นนี้ หลายคนก็บ่ได้มาสัมผัสตอนน้องธิดาลาวมาขึ้นคอนเสิร์ต แต่มื้ออื่นนี่นะ จะมีเอื้อยผู้ใดก็เอื้อยฝ้ายบ่ เอื้อยฟรีฝ้ายบ่ เอื้อยฝ้าย ก็มีหลายคนที่บ่ทันได้มาเกาะเวที มาเห็นความโด่งความดัง ที่ชาวลาวมอบความจริงใจให้กับน้องธิดาลาวนะ ตอนเมืองโขงนี่บ่มีคนไปหลายเด้ มีแต่สองสามคน แต่มาครั้งนี้มาหมดเฮือนหมดบ้าน ข้อยเชื่อว่าอึ้งแน่นอน พ่อแม่ญาติพี่น้องอยู่ทางบ้านศรีวิไลฝั่งนั้นมานะ อึ้งแน่นอน มาเห็นกระแสความโด่งความดังของธิดาลาวอยู่ทางฝั่งลาวนี่ ก็สิฮู้ว่า โอ้ แตกต่างจากฝั่งไทยอีหลีนะ ท่านผู้ชม FC แฟนคลับเนาะ เจ้า สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ละทุกคนเอ้ย ฝากให้ทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใด อยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจไปให้ครอบครัวศรีวิไล ไปให้น้องธิดาลาว ก็ให้ทุกคนคอมเมนต์มาใต้คอมเมนต์รัวๆ ก็แล้วกันท่านผู้ชมเนาะ สำหรับคลิปนี้บ่เว้าหลายใหญ่ฮาง ขอลาท่านผู้ชมไปก่อน สบายดี